ทางนั้นพากันกินข้าวแลงแล้วพี่น้อง แต่ซุมื้อนี่มันนานค่ำ ทุ่มหนึ่งพุ้นเด้จั่งมืด เห็นบ่ ตะเว็นมันกำลังหังกะตกเนี่ย ยังแจ้งอยู่นะ แต่ว่าตอนนี้ทุ่มกว่าแล้ว กินข้าวกับอะไรคุณยาย กินข้าวอีกแล้ว กินข้าวสามเวลาเลยพี่น้อง กินกับข้าวบนหนูเลย เช้า เที่ยง แลง สวัสดีตอนเย็นๆ กับบรรยากาศ มิดซีรี บ่มีวี่แววฝนสิตกพี่น้องจ๋า พายุเข้าบ่ฮอดบ่ เออ เขาเจ้าว่าพายุเข้าแต่วันที่ 7 ว่าซั่น วันที่ 7 ที่ 8 มันตกอยู่ไสล่ะหั่นนี่ บ่มี ถามแหน่ อยู่ไสแห้งแล้ง อยู่ไสฝนดี อยู่ไสฝนตก จอดรถนำก็สิบ่ทัน มันลมแฮง ลมสองมื้อแล้ว บ่ยาก อายายบุญ เสื้อคือขาด หืม เสื้อคือขาด มันนุ่งม่วน หนูกินบ่ นุ่งม่วนแล้วก็มักใส่อะ เดี๋ยวเขาเจ้าสิด่ามาอีก ยายบุญใส่เสื้อขาด เสื้อลาวก็เยอะแยะพี่น้อง ตัวบ่ได้ใส่น่ะก็มี ส่วนใหญ่น่ะ คันมักใส่ตัวใดสิมักใส่ตัวนั้น บ่ว่าไผเนาะ คือบ่าวหมีเองคือกันเด้ บางทีขาดๆ ก็ใส่ 40 ปีก็ใส่อยู่หั่นแหละ ตัวใดที่มักใส่ ตัวใดที่บ่มักใส่นี่คือบ่ใส่เนาะ ต่อให้ราคาแพงปานใดก็บ่ใส่ มันมีอันผู้หนึ่งซื้อเสื้อให้ FC นั่นล่ะ เสื้อยืดตัวละ 2,900 บาท บ่าวหมีบ่ใส่ เพราะมันบ่มักใส่ มันเป็นเสื้อโปโลเด้ บ่าวหมีก็บ่ค่อยได้มักใส่แนวนี้อยู่แล้ว ส่วนใหญ่ก็ใส่เสื้อยืดธรรมดา คันตัวใดใส่ดีนี่บ่จำเป็นต้องราคาแพงเนาะ ตัวละ 59 หรือว่า 99 ก็ใส่ได้ แต่ว่าเสื้อตัวนั้นก็ให้เขาเจ้าไปเนาะ เพราะว่าบ่าวหมีบ่ได้ใส่ก็เลยให้ไป ให้ผู้อื่นใส่ไปเนาะ มันไม่ได้อยู่ที่ราคา คืออาหารการกินแหละพี่น้อง คันอันใดมักก็คือกิน บ่จำเป็นต้องราคาแพงเนาะ บางสิ่งบางอย่างราคาแพง แต่ว่าคันบ่มักกินก็คือบ่กินเด้ เพราะบ่ได้ตามแบบอิงตามราคาเนาะ ของที่ใส่บ่จำเป็นต้องราคาแพง กินข้าวกันยังยายมื้อนี้ ก้อยกุ้งป่นนก ก้อยกุ้งป่นนก ป่นนก ปิ้ง ย่าง อาหาร อาหารบ้านนาพี่น้องจ๋า ข้าวผัก มื้อเช้านี่ ตอนเที่ยงน่ะ บ่าวหมีแกงหอย เชื่อบ่ว่าแกงหอยบักหลายน่ะ เบิด เบิด บ่เหลือ แซ่บ เบิ่งแน่นี่ เหลือแต่นี่ น้ำแกงหอย บ่ได้เหลือหอยจักตอน บ่ได้เหลือผักจักตอน มันแซ่บก็เลยเอาน้ำมันมาจ้ำอีกเนาะ อันนี้ปิ้งจากร้านสาวแสงสาววันนะจ๊ะ อันนี้ป่นนกแล้วก็ก้อยกุ้ง กุ้งไปสอดในไสนี่ หนองเนี่ย เออ ในสระ ในสระในสวนแล้วพี่น้องจ๋า นี่ กุ้งสดๆ นะจ๊ะ บอกแล้วนะ หน่อไม้ที่เอามาเมื่อคืนนี่ ยายผัดไปเฮ็ด เราไปเฮ็ดหน่อไม้ส้มเนาะ เราเฮ็ดหน่อไม้ส้ม เออ หน่อไม้ต้มนะ กินเบิดละ เบิดละ เขากินค่ะ มัน อันพวกแจ่ว พวกลาบก้อย มันต้องกินกับหน่อไม้ต้มเนาะ กินกับผัก แท้น่ะก็ผักก็บ่ได้อึดเด้พี่น้อง ผักข้างบ้าน ผักกระโดน ผักอิหยังก็มี อาหารก็สิประมาณนี้แต่ละมื้อพี่น้อง เบิดหั่นก็แกงหน่อไม้ ถ้าเป็นหมูเป็นหยังแฮงบ่ค่อยกินเด้ ในตู้ก็มี ปลาทูก็มี ซื้อมาเมื่อวาน 2 โล ที่ซื้อปลาทูมานะ หวังสิป่นปลาทู กินกับผักเนาะ แซ่บกินแบบนี้ อาหารน่ะ คือบ่าวหมีก็ผู้หนึ่งที่มักกินอาหารแบบสไตล์แนวนี้ มันเป็นแจ่วเปล่าวะ คือไก่อัน KF ทรง FC เนี่ย บ่เคยคิดเนาะ บ่แม่นว่าบ่มีเงินซื้อเด้ บ่ สู้ไก่บ้านเฮาบ่ได้ ไก่บ้านเฮาย่างยังแซ่บกว่า ต้มยังแซ่บกว่า นัว เนาะ นี่ ไก่น่ะ ไก่ในบ้านก็เลี้ยงหลายอยู่ มันแซ่บกว่าไก่ที่เขาเจ้าบริษัทอีกเนาะ ไก่บ้านเฮาอะ ต้มใส่ใบมะขาม ซดน้ำฮ้อนๆ ยังแซ่บกว่าไก่ KFC อันนี้อาหารการกินก็ขึ้นอยู่กับคนมักเนาะ เดี๋ยวเขาเจ้าสิด่าดราม่าอีก เดี๋ยวสิว่าแพงกว่าไก่บ้านเมืองอีกพะนะ อาหารแต่ละอย่างก็ขึ้นอยู่กับคนมัก คำว่าอาหารบ้านนอกบางสิ่งบางอย่างนะมันแพงเด้พี่น้องเนาะ มันแพงอาจสิมันหายาก อย่างเช่นเห็ดปวกจั่งซี้ ยามมันบ่มีนี่ก็แพงอยู่ กิโลละเป็นพันพุ้นละ ช่วงมันบ่มีเนาะ คืออึ่งแม่ไข่จั่งซี้ ยามนั้น โอ้ย กิโลละ 400-500 เนาะ คำว่าอาหารบ้านนอกมันไม่ได้ถูกเสมอไป บางคนก็ให้ฟรีๆ ก็ไม่กิน มันก็ขึ้นอยู่กับคนมักพี่น้อง ที่คนเขาเจ้าอยากนะ แพงปานใดเขาเจ้าก็ซื้อ คือคนที่บ่กินนี่ ต่อให้แพงปานใดเขาเจ้าก็บ่กิน อย่างเช่น ทุเรียน คุณยายลาวว่าตายก็อย่าเอามาทาน เออ ลาวเห็นเขาเจ้าอันไปตลาดนี่ เห็นเขาเจ้าอันผ่าทุเรียนขาย ลาวยังเดินเว้น เหม็น ลาวว่าอ้วกก็สิออก ลาวว่าบ่จักปวดหัว บ่จักอิหยังโลด ว่าแต่ได้กินทุเรียนลาวว่า จ้างให้ลาวหยิบคำละพัน ลาวยังบ่หยิบ คันว่าคนบ่มักหรือว่าคนบ่กินนี่ มันสิแตกต่างกันเนาะ ก็ต้องเข้าใจแบบนั้น อาหารมันก็ขึ้นอยู่กับคนชอบ ทำบ่ให้แมวเป็นไง บ่กินก็คือบ่กิน โดยเฉพาะคุณยายนี่ ลาวเป็นคนโบราณ พวกกุ้งปลาหมึกลาวก็บ่กินเด้ บ่แม่นว่าลาวคาร่ำหรือหยัง ลาวบ่อยากเนาะ ลาวมักกินอาหารบ้านๆ ลวกผัก หมกปลาแดก จ้ำแจ่วจั่งซี้ หรือว่าอาหารแบบบ้านเฮาอะ กบเขียดจั่งซี้ อิ่มแล้วพี่น้อง สองสาม หมูกระทงกระทะลาวแฮ่งบ่กินเนาะ คันอาหารแนวนี้ลาวกินอยู่ มันก็บ่อยากไปปลูก ปิ้งนะบ่ยาย ปิ้งลาวก็บ่กิน ลาวว่ามันๆ เป็นปิ้ง เป็นหัวใจบ่ หัวใจไก่หรือหัวใจหมูนี่ล่ะ ลาวก็บ่กิน สิว่าลาวเลือกกินก็บ่แม่นเด้ ลาวสิกินแต่แนวลาวกิน แนวลาวบ่กินคือลาวบ่กินเนาะ หลังจากที่กินข้าวแลงแล้วพี่น้องจ๋า บรรยากาศก็มิดซีรี บ่มีฮอดลม แล้วก็บ่มีฝน แล้วก็บ่มีวี่แววฝนสิตก แห้งแล้งคัก จักตกอยู่ทางใดอันฝนก็ดี เถียงนายายลุน แต่ว่าเพิ่นนั่นทอผ้าอยู่พุ้นพี่น้อง หลังจากที่กินข้าวแลงแล้วเพิ่นก็มาทอผ้าอยู่บ้านหลังนี้ อันนี้คืองานประจำของเพิ่นแต่ละมื้อ ทีมงานช่างมาเฮ็ดรั้วบ้านกำแพงบ้านก็บ่มา มื้อนี้ก็บ่มา มื้อวานก็บ่มา เฮ็ดมื้อหนึ่งหยุดอยู่สามมื้อ หังกะใส่ตะนางตะข่ายแค่นี้ ใส่มาแค่นี้ ที่เหลือก็ยังอยู่ พุ้นยายลุน แต่ละมื้อ ชีวิตประจำวันของลาวแต่ละมื้อก็จั่งซี้ละ วนเวียนอยู่นี่ กับการทอผ้า เข้าสวน เฮ็ดนั่นเฮ็ดนี่ ยามมื้อแลงก็กินข้าวแลงแล้ว เพิ่นก็มาทอผ้า กินข้าวแลงกับหยังยายลุนมื้อนี้ จ้า หมกหน่อไม้เฮ้ย หมกหน่อไม้ โอ้ย ผัดใหม่แห้งเด้อ อากาศก็ค่อนข้างสิร้อนอ้าว เปลี่ยนสีทุกสีเนาะ มีทุกสีให้เลือก สีเขียว สีชมพู สีม่วง สีดำ มีเบิด อันที่เห็นลาวทอผ้านี่ ลาวก็ได้ขายเด้พี่น้อง เรื่อยๆ เนาะ คันมันเหลือบ่มีผู้ซื้อลาวก็หยุดทอ คันได้ขายลาวก็เฮ็ดเรื่อยๆ ลาวก็สิหมุนเวียนอยู่สองอย่าง บ่ผ้าสีก็ผ้าขาวม้า ผืนน้อย เพราะว่าช่วงนี้ก็ว่าง เพราะว่าบ่ได้เฮ็ดหยังเนาะ มันแดด ฝนบ่ตก เดี๋ยวบ่กี่มื้อลาวก็แล้วเด้นี่ แล้วแต่มีเวลาว่าง ส่วนใหญ่ก็สิมีเวลาว่างนี่แหละ หลังจากที่กินข้าวแลงแล้ว บ้านหลังนี้ก็บ้านใหม่ ยังบ่ทันมีไฟ เพิ่นก็เอาไฟอันชาร์จแบตเตอรี่อะมาห้อยไว้ ยายมาลาวก็ทอผ้าบ่มื้อนี้ ยังโคตร ยายมาลาวก็บ่ค่อยมีเวลาว่างเนาะ เพราะว่าช่วงนี้เพิ่นก็ไปเฮ็ดงานให้บ่าวหมีแหน่ เราขายเป็น แต่ว่าเพิ่นแล้วไปแล้ว แล้วเพิ่นก็กำลังค้นฮูกใหม่อีก เพิ่นสิทอผ้าอีก ผ้าขาว ตำแล้วเราขายเป็นโคตรนั่นนะ โคตร 1,500 เป็นเกาะอันนี้ดิ แต่ของยายรุ่นนี่ขายเป็นอัน ขายเป็นชิ้นเลย ขายเป็นชิ้นนะจ๊ะ ส่วนใหญ่ผ้าสีเขาเจ้าก็เอาไปตัดเสื้อเนาะ อากาศก็ค่อนข้างสิร้อนพี่น้อง ช่วงนี้บ้านก็บ่ได้เฮ็ดหยัง คันสิเฮ็ดก็สิมีแต่ซื้อกระเบื้อง ปูกระเบื้อง แต่ว่างานหยังก็ติดต่อไว้แล้ว แต่ว่ายังบ่ทันได้เฮ็ดตอนนี้เนาะ พวกกระจกประตูหน้าต่างก็ติดต่องานไว้แล้ว เขาเจ้าวัดแทกหยังตัดเรียบร้อย มีแต่พร้อมมื้อใดแล้วเขาเจ้ามาติดตั้งให้มื้อนั้น ก็บ่ได้รีบได้ฟ้าว เพราะว่าบ่ได้ขึ้นภายในปีนี้เนาะ ปีหน้าพู้นแหละ หลังก็เล็งไว้ประมาณช่วงปีใหม่ ก็ยังหลายอย่างอยู่ ยังทาสี ปูกระเบื้อง หน้าต่าง เดินสายไฟ ทำฝ้า แต่ว่าก็ทำไปทีละขั้นตอนเนาะ เงียบเงียบพี่น้อง 2 ทุ่ม 3 ทุ่มนี่ถือว่าเดิกเด้อยู่พี้ บ่ได้ยินฮอดเสียงรถวิ่ง บางคนเขาเจ้าก็กินข้าวแลงแล้วก็นอนแล้ว คือคุณยายกินข้าวแล้ว แล้วก็เข้านอนแล้ว บ้านนอกเงียบสงัด ได้ยินแต่เสียงจิหลีจิซอนฮ้อง นั่นแหละพี่น้องจ๋า มาฮอดนี้ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ รอลุ้นต่อไปว่าฝนสิตกมื้อใด ไปแล้วท่านผู้ชม สบายดี ยายรุ่นก็พุ้นละ บางทีก็ 4 ทุ่ม 3 ทุ่ม 4 ทุ่ม จั่งเข้านอน